హాయ్ ఫ్రెండ్స్, నేను సత్యలక్ష్మిని. నా ఛానల్ నేమ్ వచ్చేసి చేపు సత్య శ్రీనివాస్ కిచెన్ అండ్ బ్లాగ్స్. మీరందరూ సబ్స్క్రైబ్ చేసుకోండి. హాయ్, గుడ్ మార్నింగ్. నేను ఇవాళ టమాటా ముద్దగాయ రెసిపీ చేస్తున్నాను. కర్రీ అది టమాటాలో స్టఫింగ్ ఉంటుంది. సో దానికి కావాల్సిన ఇంగ్రీడియంట్స్: కల్యమాకు, పచ్చిమిర్చి, చిన్నగా తరుముకున్న ఉల్లిపాయ. ఓకేనా, మనం ఒక కడాయి పెట్టేసుకొని ఆన్ చేసుకున్నాము. దాంట్లో ఏంటంటే ఆయిల్ వేసేసి శనగపిండి బాగా ఫ్రై చేసుకోవాలి. చిన్న మంటలో ఆయిల్ వేసేసాను కదా. ఓకేనా ఫ్రెండ్స్, ఆయిల్ వేడయ్యాక నేను శనగపిండిని ఫ్రై చేస్తాను. అయితే ఈ టమాటా ముద్దగాయ అనేది రెసిపీ మా అమ్మ దగ్గర నుంచి నేర్చుకున్నాను నేను. చాలా బాగుంటుంది, టేస్టీగా. స్టఫింగ్ ఉంటుంది టమాటాలో. సో నూనె కాయిందా లేదా తెలుసుకుందాం మనము. ఇంకొంచెం వేడవ్వాలి. వేడయ్యాక శనగపిండి వేసేసుకుందాము. తర్వాత మనము పోరింపు చేసుకుందాము ఇవన్నీ వేసి. దాని తర్వాత మనము ఎలా కలపాలి, ఎలా కట్ చేసి ఎలా స్టఫింగ్ చేయాలి అనేది చూపిస్తాను. ఇది చిన్న మంటలో ఇది మంచిగా ఫ్రై చేసుకుందాం శనగపిండి. ఓకేనా, ఇలా మనము ఫ్రై చేసుకుందాము చిన్న మంట మీద. అయితే ఇది గోల్డెన్ బ్రౌన్ కొంచెం మంచి ఏగాక చిన్న మంట మీద మనం ఒక ప్లేట్లో వేసేసుకొని చల్లారిద్దాము. దాని తర్వాత మనం పోరింపు పెట్టేసుకొని అదంతా కారము, ఉప్పు, ఇంకా కొన్ని చెప్తాను నేను, అవన్నీ వేసి కలుపుదాము. అది కూడా చూపిస్తాను నేను మీకు. ఓకేనా ఫ్రెండ్స్. అయితే ఇది వచ్చేసి మా మమ్మీ చాలా బాగా చేస్తుంది, మా అమ్మగారు. దాంట్లో స్పెషల్ అనమాట. అమ్మ దగ్గర నుంచి నేను నేర్చుకున్నాను ఈ రెసిపీ అనేది. ఇంకా కొన్ని రెసిపీస్ పెడదాం అనుకున్నాను, కొన్ని డిలీట్ అయిపోయాయండి. ఇలా చల్లారబెట్టేసుకుందాము మొత్తము. ఇది ఉండలు లేకుండా మళ్ళీ చేతితో ఇట్లా అనుకుందాము. దాని తర్వాత వచ్చేసి ఒక పైన ప్యాన్ పెట్టేసి లౌడ్గా చెప్తున్నాను వినండి. ఆయిల్ వేసేసి ఇది కొంచెం పోరింపు పెట్టేసుకుందాం మనము. ఓకేనా, దీనికి కావాల్సిన పదార్థాలు అంటే మినపప్పు, జీలకర్ర, ఆవాలు, ఇంకా పసుపు, ఆయిల్ వేడెక్కింది అనుకుంటా. మినపప్పు వేస్తే బాగుంటుందంటే ఇందులో టేస్ట్. ఆయిల్ హీట్ అవుతుంది. తర్వాత జీలకర్ర, తర్వాత ఆవాలు, తర్వాత కొంచెం పసుపు, దాని తర్వాత వచ్చేసి కల్యమాకు, పచ్చిమిరపకాయలు, సన్నగా తరుముకున్న పచ్చిమిరపకాయలు, దాని తర్వాత ఆనియన్స్ కొన్ని కూడా వేసుకోవచ్చు, మీ ఇష్టము. ఇవన్నీ బాగా ఫ్రై అవ్వాలి. ఇవన్నీ మంచిగా ఫ్రై అవ్వాలి. ఇలా మంచిగా కలిపేసుకున్నాము. దీనికి తగ్గట్టు సాల్ట్ వేసేసుకున్నాము. ఓకేనా ఫ్రెండ్స్, ఇది బాగుంటుందండి, అన్నంలోకి బాగుంటుంది ఇది కర్రీ. కాకపోతే మనము టమాటాని కట్ చేసుకుంటాం కదా, అప్పుడు జాగ్రత్తగా కట్ చేసుకోవాల్సి వస్తుంది. సో ఈ కర్రీ ఎంతమంది చేస్తారో చూడండి, కామెంట్స్లో పెట్టండి, చేయండి, బాగుంటుంది. ఓకేనా, ఇదంతా ఫ్రై అయ్యేందుకు ఉప్పు వేసేద్దాము.
దీనికి సరిపడంత ఉప్పు వేసేద్దాము. ఓకేనా, మంచిగా ఫ్రై అవ్వనివ్వండి. దీంట్లో కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేద్దాము. ఓకేనా, ఫ్రై అయిపోతుంది. ఇవి ఇందులో వేసేస్తున్నాము. ఓకేనా ఫ్రెండ్స్, దీంట్లో మళ్ళీ కారం, ఉప్పు ఇవన్నీ వేద్దాము. దీంట్లో సాల్ట్, దీనికి సరిపడా సాల్ట్, ఇంకా కారం. ఇదంతా చల్లారాక మనం అందరం స్టఫ్ చేసుకుందాం. కారం వచ్చేసి 1 స్పూన్, ఇంకొంచెం, అంటే మనకు పైనకెళ్ళి టమాటా వస్తుంది కాబట్టి మనము కొంచెం స్పైసీగానే, మేమైతే ఎక్కువ స్పైసీగా తినము. స్పైసీగా తినేవాళ్ళు ఇంకా కొంచెం కారం యాడ్ చేసుకోండి. ఓకేనా, దీని తర్వాత లాస్ట్కి ఏం చేద్దామంటే కలిపేసి ఫైనల్గా నేను పడితే మళ్ళీ వేసుకున్నాము కొంచెం హింగ్. ఈ శనగపిండి ఇవన్నీ ఐటమ్స్లో నేను కొంచెం హింగ్ వేస్తానండి. తర్వాత కొంచెం గరం మసాలా, ఓకేనా. దాని తర్వాత కొంచెం కొబ్బరి పొడి వేసాము. వేసేసి ఇదంతా కలిపేసుకున్నాక మళ్ళీ చూపిస్తాను. ఇలా టమాటాలని రసం తీసేసి కట్ చేసుకోవాలి. దాని తర్వాత ఇందులో కారం, ఉప్పు, గరం మసాలా, కొబ్బరి పొడి వేసి బాగా కలుపుకోవాలి. ఆ పొరింపుది కూడా తర్వాత ఇలా రెడీ చేసుకోవాలండి. అన్నీ స్టఫింగ్ పెట్టి ఇలా తయారు చేసుకున్న తర్వాత ఈ పిప్పి అంతా ఇలా తీసేసాం కదండి. పప్పి అంతా తీసేసి ఈ ముద్దని ఇలా ఉంది కదా, ఇలా అనుకొని మనము ఆ కాట్లు పెట్టుకొని ఈ రసం అంతా తీసేసి ఇలా స్టఫ్ చేసుకోవాలి. ఓకేనా, తర్వాత ఇందులో ఆయిల్ వేసేసుకొని ఆన్ చేసుకొని ఆయిల్ వేసేసుకుందాము. చుట్టూతా వేసుకుందాం, ఎందుకంటే అవన్నీ చిన్న ఆవిరితో మగ్గాలి కదా, అందుకని. అయితే ఈ కరోనా వైరస్ వల్ల మనం చాలా ఇంట్లోనే చేసుకొని ఏవైనా సరే ఐటమ్స్ అన్నీ ఇంట్లోనే చేసుకొని హెల్దీగా తింటున్నామండి. ఇదైతే వాస్తవం. అంతకుముందు బయటికి వెళ్ళి ఈ ఫుడ్ అని ఆ ఫుడ్ అని చాలామంది కొనుక్కొని తినేవాళ్ళు. సో ఇలా ఆయిల్ అంతా వేసేసుకొని మంచిగా ఒక్కొక్కటి పెట్టేసుకుందాం మనము. ఇవి మెల్లిగా చేసుకోవాలండి, నిదానంగా. హరాబరిలో అయ్యే కర్రీ కాదు ఇది. ఓకేనా, ఇవి కొంచెం కుక్ అయ్యాక మళ్ళీ దీన్ని తిరిగేసుకుందాము మెల్లిగా, అంటే పట్కర్ సహాయంతో ఇలా పెట్టేసుకున్నాము. ఇది మందంగా ఉన్న కడాయిలో చేసుకోండి, అప్పుడు మెల్లిగా కుక్ అవుతుంది లోపలిది కూడా. దీనిపైన మళ్ళీ ఆయిల్ వేస్తాము. దీనిపైన ఆయిల్ కూడా వేసాము. మళ్ళీ మగ్గిస్తాను. మళ్ళీ తీయడానికి మనకు రాదు కదా, 2 టైమ్స్ మగ్గిస్తే సరిపోతుంది ఇవన్నీ. సారీ అండి.
సో దీనిపైన కొంచెం కొంచెం ఆయిల్ వేసేస్తున్నాను. ఏంటంటే అది విసుకోకుండా ఉండడానికి ఆయిల్ వేసేస్తున్నాను. ఒక్కొక్క దానిపైన కొంచెం కొంచెం ఆయిల్ వేసేసి మనం చిన్న మంటలో ఒక 5 minutes అలా మగ్గే వరకు మగ్గిస్తున్నాం. చిన్న ఫ్రై అయిపోతుందని తెలిసాక మనం అప్పుడు ఉల్టా వేసేస్తున్నాం. ఓకేనా, ఇలా మగ్గుతూ ఉంటాయి. అప్పుడు మనం టర్న్ చేసుకోవాలి. ఇంకా మగ్గాలండి, మిక్సీ చేయడానికి ఇలా పెట్టాను. ఓకేనా, ఇలా దీని సహాయంతో మెల్లిగా చిక్కకుండా మనం మంచిగా మగ్గబెట్టుకోవాలి. ఓకేనా, అంటే మనం పర్ఫెక్ట్ అయితే కానీ అవి చితకకుండా ఉంటాయి. అలాంటప్పుడు కాటు పెట్టుకుంటాం కదా, చిన్నదాకా తీసుకురావద్దు. ఇది మగ్గిపోయిందండి మంచిగా. నేనే షూటింగ్ చేసుకుంటున్నానండి, అందుకే వీడియో నేనే తీస్తున్నాను కాబట్టి ఇలా నాకు కొంచెం ప్రాబ్లం అవుతుంది. ఒక చేతితో పట్టుకొని ఇలా కొంచెం అర్థం చేసుకోండి. ఇలా మంచిగా మగ్గాలి. ఇంకొక సైడ్ కూడా మగ్గాక మనం ఏం చేద్దామంటే తీసేసి ఒక ప్లేట్లో సర్వింగ్ చేసుకున్నాము. చిన్న మంటలోనే పెట్టాలి. చూడండి, చాలా చిన్న మంట, లేకపోతే లోపలిది కుక్ అవ్వదండి. లోపల కుక్ అవ్వకపోతే బాగుండదు. ఆల్రెడీ శనగపిండి అన్నీ వేయించాం కాబట్టి జల్దీ కుక్ అవుతుంది. తర్వాత ఇంకొక నెక్స్ట్ టైం ఇవి కూడా మనం మగ్గిచ్చేస్తున్నాము. లాస్ట్కి ఒక పిక్ పెడతాను చూడండి. నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. నా ఛానల్ నేమ్ వచ్చేసి చేపూరి సత్య శ్రీనివాస్ కిచెన్ అండ్ వ్లాగ్స్. మీరందరూ నాకు ఆశీర్వచనం ఇవ్వండి. ప్లీజ్ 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 సబ్స్క్రైబ్ మై ఛానల్. ఓకేనా ఫ్రెండ్స్, ఇంకొక మరికొత్త రెసిపీతో మళ్ళీ కలుద్దాం. బాయ్ బాయ్. లాస్ట్ ఒక పిక్ పెడతాను చూడండి. ఇదంతా మగ్గాక తీసేస్తాను నేను. ఓకేనా, బాయ్.